오늘은 티니핑 노래사랑이 있는 날이다, 츄. 다들 연습은 많이 했냐, 츄? 그럼, 열심히 연습했지. 나도 열심히 연습했어. 나도 열심히 연습했다, 차차. 응, 응. 내 노래를 들으면 아마 깜짝 놀랄지도 모른다, 차차. 드디어 내 노래실력을 품을 수 있겠다, 라라. 나는 그냥 즐기고 다이핑. 빨리 시작해, 다이핑. 자, 그럼 티니핑 노래자랑을 시작합니다, 츄. 노래자랑의 우승자에게는 최신형 티니핑 패드를 선물로 드립니다, 츄. 오늘 심사를 맡아줄 심사회원을 소개합니다, 츄. 모야핑, 주루핑, 착해핑, 부카핑 심사회원입니다, 츄. 첫 번째 참가자는 해핑입니다, 츄. 곰지마리가 한 집에 있어. 아빠 곰, 엄마 곰, 아기 곰. 아빠 곰은 뚱뚱해. 엄마 곰은 날씬해. 애기 곰은 너무 귀여워. 애쓰, 애쓰, 타렌다. 해핑, 노래 실력이 대단하네요. 부끄럽지만 너무 귀여웠어요, 부끄럽습니다. 자, 이번에 부를 참가자는 차들빙입니다, 츄. 큰 박수로 음악을 해주세요, 츄. 반짝반짝 작은 별, 아름답게 빛나네. 동쪽 하늘에서도, 서쪽 하늘에서도. 반짝반짝 작은 별, 아름답게 빛나네. 눈물 나게 예쁜 노래였습니다, 츄. 나도 모르게 눈물이 나요, 츄. 와우, 찹찹핑 노래 실력도 멋진데요, 츄. 자, 이번에는 노래하면 또 빠질 수 없는 우리 라라빙차회입니다, 츄. 오늘 저에게는 생일처럼 기쁜 날이어서 생일축하 노래를 부르겠습니다. 생축하합니다, 생축하합니다. 라라핑의 생일을 축하합니다. 사랑한 나, 라라핑의 생일 축하합니다. 사랑해, 라라. 뭐야, 뭐야? 처음 듣는 생일 축하의 노래예요, 뭐야? 하하하, 라라핑은 역시 기대 이상의 노래를 들려주네요, 츄. 자, 벌써 마지막 참가자 순서네요, 츄. 마지막은 뽕뽕리뽕 차례입니다, 츄. mlmступ 중 doors trap. 아무리 신비한 나라에서 찾아온 귀여운 발선쟁이. Hopp, catchp catchp ppmp. 오늘은 어떤 팀이 승리할까 빨리빨리 만나 보고 싶어 최근에는 스스로 마법 같은 세계 다 함께 두 수 모아 캐치티니핑 빛나는 마법을 보여줘 캐치티니핑 캐치티니핑 주제곡을 멋지게 불러줬어요 참 잘했어요 착해 누가 가수왕이 될지 정말 궁금하죠 티니핑 노래자랑 오늘의 가수왕은 두구두구두구두구두구두구 뽕뽑리뽕입니다 감사합니다 이 기쁨을 티니핑 친구들과 함께 나누겠습니다 감사합니다 티니핑 친구들이랑 잘 쓸게요 이것으로 티니핑 노래자랑을 마치겠습니다 바비다 바바이 다음 영상에서 만나요